아, 뭐 하세요, 뭐. 여기 와서 지금 거제도에, 거제도. 아, 반장님 이거 꼭 한번 봐야 돼요. 에어컨 필터 가는 거 정말로 힘들었어요. 에어컨 필터. 여전히 갈기 힘듭니까? 아니네요. 여기 만들어 놨네요. 뭘 만들어요? 여기 만들어 놨죠? 그것만 빼면 에어컨 필터? 네, 빠집니다. 예전에 이거 AS 센터 가서 갈지 않았습니까? 공임 엄청 받았어요. 밑에 닫아둬야 되니까. 근데 얘는 요 카바가 빠지게 돼 있네. 여기 하나가. 와. 요거만 빼면 요거 바로 빼줄 수 있게 정비평이성을 신경을 써서 개선을 했네요.